곧 리듬이 시작될꺼야 이게 바로 에이티즈 레이블 일부터 십을 다 아는 거 그게 뭔데 너의 기준은 바로 너 아리고 따가운 바람 속에 부딪혀 지키는 계산이네 신발 깬 조여매고 거칠 것도 없이 세상을 내 거처럼 다 두 주먹도 치고 두려울 것도 없이 넌 말 나를 봐 굴 little boy Get ready for a new day we go right 지금부터야 나를 봐 굴 little boy 조금 더 크면 다 알 거야 응 ㄱㄹ ㄱㄹ 좌 established 7월 1일에 소름이 2월 1일에